প্রিয় ভিউয়ার্স, আসসালামু আলাইকুম। সবাইকে আমন্ত্রণ জানাচ্ছি সিলেটের ম্যাগাজিন টিভির এই ভিডিও দেখার জন্য। সাথে আছি আমি আমির হোসেন সাগর। আপনারা দেখছেন লোকাল গ্রামের বাজার, সিলেট সদর বলাউড়া, 8 নং কান্দিগাঁও বলাউড়া। এই বাজার থেকে আমরা আজকে এই লাইভটি আপনাদের সামনে উপস্থাপন করছি। আপনারা দেখছেন প্রচুর পরিমাণ গরু উঠেছে এবং এখানে ক্রেতা বিক্রেতা রয়েছেন। অনেকেই দেখার জন্য আসছেন। আমরা আপনাদেরকে দেখাচ্ছি এই গরুর অবস্থা ও পরিস্থিতি কী। আপনারা সাথে থাকুন, সাথে থেকে আপনারা উপভোগ করুন আমাদের এই ভিডিওগুলি। আমরা আপনাদেরকে এর আগেও বেশ কিছু ভিডিও দিয়েছিলাম বিভিন্ন বাজার থেকে। সেই ধারাবাহিকতায় বর্তমান সময়ে কোরবানির বাজারের গরুর অবস্থা এবং পরিস্থিতি কী এবং কী পরিমাণ গরু বিক্রি হচ্ছে এবং কত শতাংশ মানুষে কোরবানি দিবেন, সে বিষয়ের উপরে আমরা একটি ভিডিও আজকে তৈরি করছি সিলেট সদরের বলাউড়া বাজারে। আমরা বলাউড়া বাজার থেকে আপনাদের সাথে আছি। দেখলাম ভাই। কোনো নাই। নামাজি তো ভালা গরু আছে, নামাজি তো দেখো না, নাই। বড় বড় গরু আছে। তাই আপনারা আপনাদের পছন্দের গরু নিয়ে বসতে পারেন বলাউড়া বাজার থেকে। যাই হোক, আপনারা দেখছেন যে ছোট গরু এখানে আছে এবং বড় গরু আছে, গরু আরো আসছে। এগুন কার বা গরু? মালিক কে? মালিক আমি। তুমি নি মালিক? জি। এগুর দাম কত? এগুর দাম হইল গিয়া 60। আর আপনার দাম কত? আমার দাম? না, আপনার না, গরুর দাম? গরুর দাম তো হইল 60, আমার দাম 60। দাম হইছে কত? দাম হইছে তো এমন দাম। কতখান ওজন হইব? ওজন হইব মনে করো 105 কেজি। 105 কেজি, 80, 80। 2 মণর উপরে অইযিবো নি? জি, জি। ইটা তো এবারে আউরি মাত মাতিল্লা। আউরি না। না, না, 2 মণর উপরে অইবো কিলা এগু? হয়, হয়। এগু 2 মণ নি হয়, 2 মণর নি অখন সন্দেহ আছে। 2.5 মণর উপরে আছে। ও। 5 কেজি আছে, 105 কেজি আছে। এমনে কত দাম অইছে? 52। 52 দাম অইছে নি? ধরো, মোটামুটি ভালা আছে। ভালা আছে না রে? এ? ভালা আছে? ভালা আছে, মোটামুটি ভালা আছে। বেচা কিনা অর নি? বেচা কিনা মোটামুটি। ইগুন কিতা নিজর খেতর নি? নিজর খেতর কিতা, নিজর ঘরর। নিজর ঘরর নি? ঘরর নইলে হয়। আচ্ছা, আচ্ছা, খেতর নায়? খেতরউ, খেতর নায়। আচ্ছা, আচ্ছা। এটা তো খেতর, তো খেতর। তার নিজর ঘরর খেতর গরু, দাম সীমিত দামর আপনারা দেখরা। এই যে আরোটা বিশাল আছে, ও যে এটা বিশাল উঠছে, ও আরোটা গরু আছে। যাই হোক, আমরা একটু ঘুরি। সীমিত দাম, দাম শুনলেন, বাজারও যাও আছে, বেচা কিনা। আশা করি লগে থাকউক্কা, আমরা দেখানোর চেষ্টা করছি। এটা আমার দাম অইছে নি বিশাল? কোনটা দাম অইছে? কত অইছে দাম? হ্যাঁ? 50 দাম অইছে নি? এটা ওজন কতখান অইবো? 2 মণ অইবো? 50 দাম অইছে, ঘরর নি? বেচতায় কত? 80? 80 বেচতায়? এগু লেতার সময় সোনালে দে না কিতা? সোনালে দে নি? এ 80 গেলে 90 বেচো। ঠিক আছে না নি? বেচবার সময় যদি সোনালে দে তে 90 বেচো। দেখ, 2 মণর গরু 80 অইলে বেচিলিবা। আমরা কইরাম, এগু মনে হয় সোনালে দে না কিতা? আপনার এগু কিতা সোনালে দে? এ কিতা গোবর? এটা দাম কত আপনার? আপনার না, মানে আপনার গরুর? 40 দামর নি? যাই হোক, 40 দামর। এগু ওজন কতখান? 60 মণ অইবো নি? 60 কেজি নি? মানে 1.5 মণ অইবো। 40 দামর 1.5 মণ ওজনর গরু। আপনারা লগে থাকউক্কা, দেখউক্কা। দাঁত কটা দাঁত? দুইটা, দুইটা। দুইটা নি? দাঁত দুইটা। ইটা কিতা বিশাল নি? ওই বা, বিশাল বা। এগু নিজর নি? না বা, ঘরর। ঘরর গরু নি? যাই হোক, সুন্দর একটা গরু আছে, আমরা দেখি দাম কতখান, আর আপনারা শেয়ার করুন ভিডিওটা। সিলেটের ম্যাগাজিন টিভি থেকে আমরা আছি। এটা দাম কত অইছে? ও 80,000 টাকা কইছে। দাম অইছে নি? জি না। বেচতা? বেচতা। 80,000 বেচতা। দাম কত অইছে? দাম অইছে 55,000। বাজারর অবস্থা কিতা বুঝইন এখন? না, বেশি ভালা নায়। বয়স কদিন? বয়স অইছে 4 বছর। 4 বছর। দাঁত কটা? দুইটা। ওজন কতখান অইবো? ওরা 3 মণ অইবো। 3 মণ অইবো। দাম 65 কইছো নি? দিলা নাই তাইন? দিলা। আর থুড়া বাড়ি যাও, অই যিবো। যাই হোক, এটা 3 মন ওজন অইবো, খোলা মতে। 3 মন ওজন অইবো, 80,000 দাম চাইরা। আর দাম বুলে 65 অইছে। যাই হোক, 65 অইতো না, আরো বাড়া লাগবো। গরু তো নিজর খেতর গরু না নি? নিজর গাড়ি ঘরর বাচ্চা। আচ্ছা, আচ্ছা, নিজর গাড়ি ঘরর বাচ্চা। ঠিক আছে, নিজর গাড়ি ঘরর বাচ্চা, সুন্দর গরু এবং এটা এলাকার গরু, গ্রামর গরুগুলা বেশি। আপনারা দেখা রে। দাম অইছে নি এটা? 80 দাম, বেচতায়? দাম অইছে কত? 80 দাম অই গেছে নি? ওজন কতখান? ওজন কতখান? 3 মন অইবো। 3 মন অইবো। এটা নি খেতর নি? জি, খেতর। খেতর গরু, খেতর। যাই হোক, নিজর খেতর গরু 80 দাম অই গেছে। গরু সুন্দর আছে। 3 মন, 3.5 মন অইবো। 3.5 মন অইবো, না নি? নিজর ফালা তো। ঘরর বাচ্চা, খুবই সুন্দর গরু। অয়, গরু খুবই সুন্দর আসলে। বাজারর দামর অবস্থা মানে একটু কমে করে দি মারের দাম না। এই, এগু আগে আনলায় না বাড়তা কি? না, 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 আগে আনতা না, পরে আইছে। অয়, এই লড়িস না, এই আমি আছি। লড়িস না, কিতা খবর, ভালা আছো? এগু কার বা? দেখি, একটু কলাম আছে। মালিক ভাই, মনে আগে গরু দেখাই। ও দোকা গরু, না বিশাল, বিশাল। কার ইটা? ও মাজন দি, মাজন, ও লুকাইয়া বইতা হবে না রে বা। এটার দাম কত অইছে? এটার দাম ওর 80। মন কতখান অইবো এটা? 7 মন অইবো। 7 মন অইবো নি? না বা, 7 মন অইবো কিলা? কম অইবো। বেচতায় কত? 1 লাখ 7 মনর গরু, তে তো কইতা 2 লাখ। 7 মন অইতো না, এগু 4.5 মন থেকে 5 মনর ভিতরে যাবো। 5 মন ধরি লাও সপ্তাহে। দাঁত কটা? দাঁত কটা? দাঁত কটা বাবা? দাঁত কটা, কটা? দাঁত চারটা। চারটা নি? বয়স কতদিন, গরুর নি? গরুর। কত নিব বয়স? বয়স তো এটা হয়ে যায় 2 বছর আমরা। হ্যাঁ? 2 বছর আমরা হয়ে গেছে। 2 বছর হয়ে গেছে না নি? যাই হোক, গরু খুব সুন্দর আছে, তবে দাম হয়ে গেছে 80 না নি? 5 মন হয়ে যাবো টানাটানি করিয়া। যাই হোক, বেলাউড়া বাজার আউকা, গরু কিনুকা, নিজর মালিকর খান্দাত আছে, আপনারা কিনি নিতে পারবা। ঐতিহ্যবাহী বেলাউড়া বাজার, সিলেট সদর, কান্দিগাঁও ইউনিয়ন, সিলেট সদরের বেলাউড়া বাজার। বুঝছো নি? ও, ইগু কার? কত দাম হইছে? কোনো দাম হইছে নি? কোনো দাম হইছে না? কত হইছে? 10 কমি গেছে নি? কোনো ইয়া? 65 দাম হইছে। ওজন কতখান হইব? 3 মন হইব। 3 মন নিজর ফালা নি, ফালা? ফালা গরু 3 মন ওজন, 65 দাম, আর তো বাজারের অবস্থা কম, মানে বালা নাই। দাম কয়টা হইছে? একটা হয় না? একটা হইছে। বাজারের অবস্থা বেশি বালা নাই, তবে নিজর ফালা গরু, আসলে সুন্দর গরু, 3 মন ওজনের গরু। দাঁত কটা বে? খাওয়া দাওয়া। বিকছে নি গরু? একটু খারাপ পান নি? না, মুরব্বী। আমার পার্টনার। দাম হইছে, চাচা? দাম ওর বসা। কত রে পুত? 60-65। করে দি দাম হয় না নি? হিসাবটা কি করে দি হয়? আমার আইডিয়া বুঝলাম, হিসাবটা কি করে দি হয়? 65 হাজার দাম ওর, ওজন হইব 3 মন। 3 মন ওজনের গরু 65 দাম ওর, ওলা বুঝো গা কতখান বালা বাজার। দাঁত কটা? চাইর দাঁত গরু, ঘরর গরু না নি? বেলাউড়া বাজারো আসলে সুন্দর সুন্দর গরু উঠছে, সব লোকাল গরুগুলা বেশি। আবার দেখা, ওই দেখো, এটা বাগরঙ্গা গরু, এটা। এটা তো বড় সুন্দর কালার গরু। তা বুঝা যার হাত দিকে রং করিলছে না কিতা? খুবই সুন্দর গরুর কালারটা। চাচা, এটা চাচার নি? এটা ঘরর গরু নি না লোয়া? ঘরর নি? দাম হইছে নি? দাম হইছে। কত হইছে? 60 ধরো। 60 ধরো। খুব সুন্দর গরু। এগু চাচা তো 70-র কম বেচতা পারতা নায়। না নি বা? 3 মন গরু হইব, তবে গরুর কালার খুব সুন্দর, ঘরর গরু। খুব সুন্দর সুন্দর গরু উঠছে বাজারো, একটা লোকাল গরুগুলা বেশি, বিদেশি গরু তো আর নাই। আর এই বাজারো সব আশপাশ এলাকার গরু, নিজর খাবাইল গরু, নিজর ঘাস খাওয়াইল, খেতর ঘাস খাওয়াইল, কোনো ফরমালিন নাই, ইনজেকশন নাই, কোনটা নাই। এবার যা গরু পাইরা সব বলে না, ইতা নাই। ইতা কিতা আস্তা আস্তা ঘরর গরু লই আইছো না কিতা বাজারো? হ্যাঁ? বাজার কান্দাত পাইয়া মনে করছো যে বিকলে হকলটি বেচিলতাম। ঘাস কমাই দিছে, আল্লাহ, গরু উঠি গেছে বেশি। আমার দেখাও বাজারো আল্লাহ, খালি অনেক খাবাইয়া রাখতাম উঠতে। ও, তো ঠিক আছে, মানে ও সমস্যা। এটা বুঝলাম, এর লাগি গরু বেশি উঠি গেছে, আর দাম কমি গেছে বাজারো। দাম হইছে নি? কত হইছে ভাই সাহেব? 55 হইছে নি? দাঁত কটা? ওজন কয় মন হইব? 2.5 মন হইব, ঠিক আছে। ঘরর নি গরু? বেচতা কত? 60 পাইলে বেচতা, 55 দাম হইছে, আর 60ও উঠবো নি বুঝিয়ার না। এই যে বাজারর অবস্থা, ও 55 থাকি আরো লামতে পারে, 50ও আইতে পারে। বাজারর অবস্থা ভালা নাই, বাজারর অবস্থা ভালা, বাজারর অবস্থা ভালা নাই। ভালা নাই, এর লাগি কইরাম, 55 দাম হইছে, 60ও, 50ও আইতে পারে। যাই হোক, বাজারর অবস্থা তেমন ভালা নাই, গরু বেচা কিনা কম, আর গরু বেশি উঠি গেছইন। চাচা ভালা নি? না, চাচা নাই। ভাই সাহেব ভালা নি আপনে? জি, ভালা। শরীর গত ভালা আছে নি? ভালা আছে, আল্লাহর হুকুমে। কিনিলছইন নি কুরবানির গরু? না, কিনতে পারিয়ার না। বাজারর অবস্থা কিতা? ভালা আছে। ভালা আছে তো কিনতা পারইন না কেনে? কিনতে পারি না, তো পয়সা কম তো। পয়সা কম লইলেও বকরি দুইটা লইলাইন। বকরি দুইটা। কম হইলে তো আরো ব্যবস্থা আছে। চাচা ভালা নি রবো? শরীর ভালা আছে নি? ধন্যবাদ, আমরা দেখতে পাচ্ছি। বাজারর অবস্থা, দাম বেশি না কম? ওলা আছে, বুঝতো, বাড়তেও পারে, কমতেও পারে। গরু বিকের নি বাজারো? বিকের নি? আচ্ছা। যাই হোক, একটা গরু সুন্দর না মাতাইলে তো আমার কষ্ট লাগবো। লম্বা আছে পেট, কিন্তু একটু মোটা আছে, বটলা পেটি। ভাই, বাড়ি কোন জায়গাত? কালামশাল, এটা খান্দার নিজর ফালা নি? কয় বছর হইছে বয়স? 3 বছর। দাঁত কটা? দুই দাঁতো। 3 বছর বয়স, দুই দাঁতো গরু, ওজন হইব গিয়া 3 মনের একটু উপরে। ঠিক আছে, দাম কত হইছে? মানে শান্তির দাম নাই, অশান্তির দাম, অশান্তির দাম ওর, তার আমরা জিগাইতাম নাই। তা কত দাম হইছে কুকা চাই? 60 হইছে, বেচতা কত আপনে? বেচতা কত আপনে দেখউক্কা। 70 দিলাই। হ্যাঁ? 70 দিলাই দিতাম নি? না বা, 70-ই বেশি হয়ে যাব। আমি দাম করলে তো কমাইয়া করমু। না, তে পরে দাম করতে হবে, বুঝিয়া আইয়া। কিতা? বুঝিয়া, বুঝিয়া করতাম হইব। সারা বড়? না বা, গরুত বড় একবারেও নাই। ও তো, গরুত বড় একবারেও নাই, গরু সুন্দর আছে। পেট আগে একটু মোটা। বলাউড়া বাজার আপনারা দেখউক্কা, অনেকেউ আমরারে চাইছইন বলাউড়া বাজার দেখাইতাম। প্রবাসী ভাই বন্ধু যারা আছইন, বাড়িত ফোন দিলাউক্কা, দিয়া গরু কিনে লাউক্কা, কালকে গরু পাইতা নায়, দাম বাড়ি যিবো। বলাউড়ার মুরব্বি অকলরে দেখিলাউক্কা, প্রবাস থাকি যারা আছইন, দীর্ঘদিন থাকি হয়তো দেখছইন না তারারে, আমরা একটু দেখাইলাম আপনারারে। ঐতিহ্যবাহী বলাউড়া, প্রায় সময় আমরা দেখাই, গত অনেক সময় দিছিলাম বলাউড়ার বাজার, অনেকে দেখছইন। আজকে আমরা বলাউড়া বাজার থাকি গরুর বাজারর একটা ভিডিও করার হচ্ছে। আপনে ভালা আছইন নি? গরুর বাজার দেখতা আইছইন নি? না কিনতা? কিনিলিছইন নি? কত কিনছইন? কোন দিন কিনছইন? এ তো অস্তা লইলছইন মনে হয়। যাই হোক, অনেকে গরু কিনিলিছইন বাড়ি থাকি। গরু অস্তা এখন। তুমি অনো নি? যা করলায় তুমি। ইটা তো যে সুন্দর গরু বা। কালার কি জাত ইটা? কালার তো ইটা লিপলাই কালার। লিপলাই? হ্যাঁ। লিপলাই নি? এখন তো লিপস্টিক কালার দেখি। Lipstick colour. ইটা বেরঙ্গা কালার পাইলা কই? ই কালার তো খসড়াটা কিতা করছো? খসড়াটা? ইটা বেশি দিছি। খসড়া কালার এটা বেশি দিছো? হ্যাঁ, বেশি দিছি। আর হলজাটা? হলুদটাও বেশি দিছি ভাই। যাই হোক, খসড়া কালার আর হলজা কালার আমরা দেখাইতে পারলাম না, তুকাইছিলাম। এগু দাম কত হইছে? এটা তো দাম এখনো হইছে না। দাম হইছে না নি? এখনো বাজারো আইনা তুলছি। বাজারর অবস্থা কিতা বুঝইন? ভালা আছে। সকল বাজার তো মাররায়। ভালা আছে, ভালা আছে। ভালা আছে নি? ভালা আছে। মন বুঝ দিরায়? ভালা আছে, ভালা আছে। শুকনা বুঝ দিরায়, বুঝিয়ার আমি। ভালা আছে, ভালা আছে, ভালা আছে। যাই হোক, অনেক গরুও দেখউক্কা বাজারো। হ্যাঁ। মানুষও আছইন মোটামুটি, বেচা কিনা চলের। কম বেশি আজকাল 2 দিন আছে তো, আর 2 দিন বেচা কিনা হইব বেশি। বুঝছেন নি? এগু কতখান ওজন হইব? এগু তো আন্দাজে 4.5 না 4 মণ হইব। 4 থাকি 4.5 মণ। 4.5 মণ। দাম কত বেচার? দাম তো আমার খেয়াল 90 বেচতাম। দাঁত কটা? চাইরটা। চাইর দাঁত। 90 বেচতায় না নি? হয়। যাই হোক, গরু সুন্দর আছে, যদি বাজার উঠে তো 90 বেচতা পারবা, না উঠলে 70-75 বেচতা হইবে। আচ্ছা ভাই, দোয়া করিও। ঠিক আছে না নি? হ্যাঁ, দোয়া করিও। যাই হোক, বাজার যে অবস্থা আছে, এই অবস্থায় হইলেও দাম আর যদি বাড়ে, তে আর বাড়তে পারে। সেটার দামে পরে যাচ্ছি, তার আগে এখানকার দায়িত্বে যারা আছেন তাদের সাথে একটু আমরা কথা বলবো। আমরা এই ওয়ার্ডের মেম্বার সাব আছইন এখানে, আমরা দেখতাম পারাম। বউকা মেম্বার সাব। প্রিয় দর্শক দেখছেন, আমরা বলাউড়া বাজার, সিলেট সদর কান্দিগাঁও ইউনিয়নের বলাউড়া বাজারে আছি এবং এখানে আমরা দেখছি এই ওয়ার্ডের সুনামধন্য মেম্বার, বারবার নির্বাচিত মেম্বার মুহিব মিয়া এখানে আছেন। ওনার কাছ থেকে আমরা জানি বর্তমান বাজারের অবস্থা এবং পরিস্থিতি কী। আমরা আপনার কাছে জানতে চাই যে এবারের বাজারের বর্তমান অবস্থা বা ক্রেতা বিক্রেতার অবস্থা কী, দামের অবস্থাটা কী? দামের অবস্থা মোটামুটি ভালো আছে, ভালো আছে। দামের অবস্থা ভালো আছে, বাজারে প্রচুর গরু উঠছে, প্রচুর কাস্টমারও আছে। ইনশাল্লাহ বেচা বিক্রি হইব, আশা করছি আমরা বেচা বিক্রি ভালো হইব। বাজার ভালো হইব। দামটা, গত বছরের তুলনায় দামটা এই মুহূর্তে দামটা কম না বেশি অর? মোটামুটি একটা, মোটামুটি মিডিয়াম আছে। মোটামুটি ভালো। গত বছরের তুলনায় এই বছর কত শতাংশ আসে? আমরা আশা করলাম 100-র মাঝে 75% গরু আমরা 100-র মাঝে 75% গরু বিক্রি করতা পারবা। বাজারর সুবিধা কিতা, ফিটর বিষয়টা বা নিরাপত্তার বিষয়টা, কোন ধরনের সুবিধা আছে আপনার? ইনশাল্লাহ আমরা এখানে কোনো যায় ঝামেলা বা কোনো, ইনশাল্লাহ আমাদের চতুর্দিকে আমাদের মানুষ আছে। মানুষ আপনারা আছে যথেষ্ট পরিমাণ। যাই হোক, প্রিয় দর্শক, ধন্যবাদ। আমরা কথা বলছিলাম এখানকার যারা দায়িত্বে আছেন, বাজারে ইজারাদারের দায়িত্বে আছেন, বর্তমান মেম্বার, মুহিব মেম্বার সাহেবের সাথে আমরা কথা বলেছি। আমরা বুঝতে পারলাম যে এই বাজারে আপনাদের সুবিধা আছে, আপনারা আসলে এই বাজার থেকে সুবিধাজনকভাবে গরু কিনতে পারবেন। তবে এবারের বাজারে আসলে বিদেশি গরু নেই, সবগুলো কিন্তু দেশি গরু। এখানে একটি গরু রয়েছে, সেই গরুটির সম্বন্ধে আমরা একটু ধারণা নিতে চাই। এটা আপনার গরু নি? এটা ওজন কতখান? 5.5 মণ। দাঁত কয়টা? বর্তমানে দুই দাঁত। এগু নিজর খেতর নি না লওয়া? আমার ঘরর বাচ্চা। মানে ঘরর বাচ্চা, নিজর খেতর ঘাস খাওয়াইছইন? আমার গাইর বাচ্চা। আপনার গাইর বাচ্চা? জি, জি, জি। আচ্ছা, আচ্ছা, বয়স কতদিন? 2 বছর। 2 বছর হইছে বয়স। হ্যালো, হ্যাঁ, একটু পরে ফোন দিরাম আমি। বয়স কয় বছর? 2 বছর হইছে। দাম কত হইছে আপনার এটা? 95,000 হইছে। বেচতা কত? 1,10,000। যাই হোক, এটা আসলে বর্তমান বাজারের দামে 95,000 বিক্রি দাম হচ্ছে, কিন্তু এটা 1 লক্ষ 10-20-এর গরু ছিল গত বাজারে, গত বছরের ঈদে, আমরা ধরে নিতে পারি। তবে এবারের বাজারের অবস্থা বুঝে ব্যবস্থা, এবারের বাজারের অবস্থা বুঝে এই দামই হচ্ছে। আমরা আশা করব বলাউড়া বাজার, এখানে লোকাল গরুগুলো বেশি, এখানে কোনো ফরমালিন নেই, কোনো ইঞ্জেকশন নেই। যা গরু আমরা এই পর্যন্ত দেখিয়েছি সব নিজে মালিক, কোনো পাইকারও কম, পাইকারি গরুও কম, পাইকারি গরুও কম। যাই হোক, আপনারা দেখরা যে গরু কিনা উপলক্ষে পুরস্কার নি। যাই হোক, বাজারে একটি গরু কিনা হয়েছে, সাথে একটি পুরস্কার দিচ্ছেন মুরব্বীর হাতে। অসংখ্য ধন্যবাদ জানাই বাজার কমিটিকে, যাতে তাদের এই সুন্দর মহতী উদ্যোগের জন্য। ধন্যবাদ আপনাদের। কত টাকা দি গরু কিনছইন আপনে? কত টাকা দি গরু কিনছইন? 62,000। তোমার ওটা 62,000 কিনছইন? কোন জায়গা থেকে আইছইন আপনে? মদিনাবাজার থেকে আইছইন। ধন্যবাদ আপনারে। যাই হোক, প্রিয় দর্শক, দেখলেন যে সিলেট শহরের এলাকা, সিটি কর্পোরেশনের ভিতর মদিনা মার্কেট থেকে এই বলাউড়া বাজারে এসে গরু কিনেছেন। আমরা দেখেছি এখানে আরও বাইরের কাস্টমাররা আছেন। আপনারা এই মুহূর্তে লাইভে যারা আছেন, আপনারাও কিন্তু আসতে পারেন। মোটামুটি বড় এবং ছোট ধরনের গরু, সব ধরনের গরু পাবেন। তবে এখানে আপনারা একদম গ্রামের গরুগুলো পাবেন, যেখানে আপনি গরুর কোনো রোগ থাকবে না, এই ধরনের গরু কিনতে পারবেন। এটা আপনার নি গরু? বেচিলতা নি? কেনে, পানি উঠি গেছে নি গরু? পানির কারণে। এটা বয়স কতদিন হইছে? দুই দাঁত নি? বয়স কয় বছর হইব? 10-12 বছর হয়ে গেছে। দুই দাঁতর গরু, ওজন হইব 3.5 মণ। 3.5 মণ ওজন। দাম হইছে নি? দাম হইছে নি? 65। বেচতা কত? 70। নিজর ঘরর গরু 70, তারপরেও আমরা মনে করি অন্য বছর থাকি এই বাজারর দাম একটু কম আছে, তো আপনারা কিনিলতা অইবো, আর লেট করলে কিন্তু পরে বেড়া লাগি যেতে পারে। আর সিলেটর magazine YouTube channel থাকি আমরা সবসময় আপনারারে সময় উপযোগী ভিডিও দেওয়ার চেষ্টা চালাইয়া যাইরাম। আর মাত্র 2 দিন আছে, দুই বাজার আছে আজকে পরে। এই দুই বাজারর গরুর বাজারও আপনারা দেখিলাম না। আমরা বলাউড়া বাজার থাকি যে ভিডিও দিছি, আমরা ওখানে শেষ করে লিমু। বাট এখানে একটা বড় গরু আছে, এটা দেখাইলে এরপরে আমরা এখান থেকে বিদায় নিব। বাজারর বড় গরু মনে হয় ওটা, আমরা মনে করলাম বাজারর বড় গরু। আমরা গরুর মালিকর লগে আমরা একটু মাতিলাই। এটা আপনার নি গরু? বয়স কতদিন? 6 বছর। হ্যাঁ? 5-6 বছর। নিজর ফালা নি, ঘরর গরু নি? ঘরর গরু। দাঁত কয়টা? দুই দাঁত। ওজন কতখান? 6-7 মণ অইবো। 6 থাকি 7 মণ, 7 মণ অইবো গরু। দাম কত বেচতা আপনে? 3 লাখ। দাম অইছে নি? জি। কত অইছে? 31, 35, 40। 31, 35, 40। যাই হোক, একবারে নিজর গরু, ঘরর গরু, নিজর খেতর তো? জি। ভুল নাই তো এখানো? জি না, জি না, ঘরর বাচ্চা। বিভিন্ন বাজারো ডাক্তারি পরীক্ষা আছে, পরীক্ষা করলে ইঞ্জেকশন। ডাক্তারি অইলে তো লাঙ্গার ধরা দিলাম না। হাজানি। ঘরর গরু একটা আল্লাহ তো তৈরি না, 1 লাখ। যাই হোক, 1 লক্ষ 30, 20-30 দাম অইছে, 1.5 লক্ষ অইলে বেচা অই যিবো। একটা অইলো গি 6 থাকি 7 মণ ওজনর গরু এবং একদম গ্রামর গরু, যে বাজার, বাজারর গ্রাম, বলাউরা গ্রামর গরু। এটা অইলো গি বাজারর লাগি বড় গরু। আউকা যদি বড় গরু কিনতা চাইন একদম সস্তা দামে, আসলে আপনে এই গরুটা কিনতা পারবা বলাউরা বাজার, সিলেট সুনামগঞ্জ সড়কর লগেউ। অন্তত কিনি লিতা পারবা। ধন্যবাদ। আমরা দেখরাম, এলাকার বহুত মানুষ আছইন ইখানো এবং বহুতে দেখরা। আমরা বিদায় নিমু গি, আপনারা দেশ বিদেশ যে যেখানো আছইন, সব ভালা থাকবা, সুস্থ থাকবা এবং নিরাপদে থাকবা। এবং গরুর বাজারো আইলে আপনারা একটু খেয়াল করি থাকবা, পকেট সাবধান রাখবা এবং মাস্ক ব্যবহার করবা। আর জাল টেকা থাকি, জাল টেকা আপনারা টেকা লেনদেন করবার সময় বুঝিয়া লেনদেন করবা। জাল টেকা ঈদর সময়, বিশেষ করি কোরবানির ঈদর সময় বেশি ছাড়া অয়। তো টেকার বিষয়টাও আপনারা সতর্ক থাকবা। আমরা সাব বাজার যাইরাম, সাব বাজার দেখার লাগি আমরার লগে থাকউক্কা। সিলেট সদরর একদম উত্তর পূর্ব শেষ সীমানা। ভালা আছইন নি আপনারা? কিতা বুঝইন বাজারর অবস্থা? মোটামুটি ভালা আছে না? দাম করেদি না উপরেদি? দাম তো ছাড়া না। ছাড়া না নি? ছাড়বা, ও তো ছাড়ার সময় আছে, আর তো টাইম নাই। ও একটা গরু কার ইগু? দামও অইছে নি? ও লই আইছো নি? ওজন কতখান? 4 মণ। বেচতা কত? তো আপনারা দেখউক্কা, 4 মণ ওজন কিতা, 4 মণ থাকি একটু বেশি অইতো পারে। দাম তো আপনারা শুনলা, দাঁতও বুঝলা। আশা করি আপনারা বলাউরা বাজারো আউক্কা, এখনো সময় আছে। আমরা লাইভ দেখি দেখি আইউক্কা, আইয়া কিনি লাউক্কা। আর আমরা পরবর্তী লাইভ দিরাম সিলেট সদরর একদম উত্তর পূর্ব শেষ বাজার যেটা, সাব বাজার। সাব বাজার থাকি আমরা আপনারা লাইভ দিমু, অপেক্ষায় থাকউক্কা, লগে থাকউক্কা। আর একটা বিষয়, সিলেটের magazine YouTube channel থাকি আমরা যে ভিডিও দিছি, এই ভিডিওগুলা আপনারা কপিরাইট করবা না। অনেকে কপিরাইট কররা, আমরা আশা করমু যারা কপিরাইট করছইন, ভিডিওগুলা ফালাই দিবা পেজ থাকি, না ফালাইলে আমরা আইনানুগ ব্যবস্থা গ্রহণ করমু। হয়তো আপনার ধারণা নাই যে কপিরাইট আইনে আপনারে কতটুকু লাঞ্ছনা করবো, কতটুকু আপনে ক্ষতিপূরণ দেওয়া লাগবো। এই ধারণাটা নিবা আমরা আশা করমু কপিরাইট করার আগে। ভালা থাকউক্কা, আল্লাহ হাফেজ।